ค่ะ สวัสดีครับ สวัสดีครับ น้องแพร สวัสดีครับผม น้องแพรครับ ฝันแนวไหนก็ครับ เว้าสู่ฟังหน่อยครับ น้องแพร ฝันว่าอันกุมารทองมาบอก กุมารทอง ค่ะ ครับ เลข 14 เลข 14 เพิ่นมาแนวไหนครับ กุมารทอง เพิ่นมาบอกเลขที่เป็นตัวว่า 14 เด้อ เพิ่นว่า เว้าเลย เออ ครับ กุมารทองเลี้ยงไว้นี่บ่ครับ เลี้ยงไว้ ครับ เพิ่นมาขอกินน้ำแดงนำ มาขอกินน้ำแดง เพิ่นมาบอกเลข 14 ครับ ค่ะ กุมารทองหิวน้ำแดงบอกเลขสองตัว 14 ครับ ค่ะ จังไดอีกครับบาดนี้ ฝันจังไดอีกบ่ จ้ะ เพิ่นก็บอกว่าซ้ำนั่นละสองตัว ครับผม สามตัวมีบ่ครับ สามตัว สามตัวมีบ่ มีอยู่และอันลูกที่บอก ไผลูกนี่บ่ครับ อุ้มอยู่นี่บ่ครับ นี่ละ บอกอันงวดก่อนว่า อันคันอ้ายเพิ่นสิตีนก็ว่า 960 960 เลขก็ออกอีหลีเนาะครับ เลขก็ออกสามตัวติ 960 960 งวดนี้เพิ่นบอกอีกแล้วบ่ครับ บอกแล้วค่ะ อันว่า 270 270 เออ ปกตินี่เพิ่นเว้าเป็นหรือบ่ครับ บักหล้า เว้าเป็นเบิด แต่ว่าหั้นมีคนเพิ่นเว้าเพิ่นอาย คันอ้ายสิตีก็ว่าอัน 960 960 เพิ่นว่า คือจ๊ะๆ เนาะครับเนาะ งวดนี้ 270 ครับ 270 กับกุมารทองเนาะครับเนาะ แม่นค่ะ เป็น 14 แต่ว่าเพิ่นจะบอกแต่แม่เนาะค่ะเนาะ น้องอะไร ชื่อน้องหยังครับนี่ น้องรถ น้องรถ เลขออกตัวไหนครับ งวดนี้วันที่ 1 มิถุนายน บอกวันนี้ ฮะ กำลังครับ เอา เว้าเบิ่ง เว้าเบิ่ง กำลังคิดอยู่นี่ ตัวไหนครับ มีเลขตัวไหน บอกเลขแม่นี่ล่ะ เลขตัวใดล่ะ บอกไว้ บอกเลข นั่นๆ กำลังคิดอยู่ครับ ใจเย็นเนาะครับเนาะ บอกเลขเพิ่นแหน่ บอกเลขนี่ลูก อาย น้องโรสครับ FC ค่ะ งวดนี้ให้มาสามตัวเนาะครับเนาะ จ้ะ เป็นตัวเลข 270 ทีมงานกำลังจดไว้ให้แคปหน้าจอครับ ส่วนแม่ฝันเห็นกุมารทองเป็นตัวเลข 14 มาฮ้องบอกครับ จ้ะ ให้จ๊ะๆ จังๆ ลองเอาไปเสี่ยงโชคเสี่ยงลาภลองเบิ่งครับ จ้ะ มาทามักเลขชุดนี้เนาะครับเนาะ จ้ะ จังได๋อีกครับบาดนี้ กุมารทอง เพิ่นบ่บอกสามตัวบ่ครับ บ่ แกบอกสองตัว บอกสองตัว ค่ะ เอาไปรวยนำกันครับ FC ขอบคุณครับ น้องแพร ขอบคุณครับ สวัสดีครับ แพรขอบคุณ ครับผม น้องรถเพิ่นบอกมา 270 ครับ FC เนาะ นี่ๆ ตัวเลขนี่ครับ จดไว้เรียบร้อยครับ 270 กับ 14 ครับ งวดวันที่ 1 มิถุนายน พ.ศ. 2567 ครับ ครับผม สำหรับคลิปนี้บ่าวแอมละทงกับศิลา FC ไปก่อนครับ เจอกันคลิปหน้าครับ สวัสดีครับ เฮงๆ รวยๆ ครับ แต่อย่าเพิ่งไปไส FC มื้อนี้บ่าวแอมละทงมีของดีมาฝาก FC ครับ ไปรับชมเบิ่งของดีกันครับ บ่าวแอมละทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวมีของดีติดไม้ติดมือมาฝาก FC ครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูกหัว ลูกหัวสาม ลูกคิ้วสามครั้ง ลูกหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อหลวงปู่รอดนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดีใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเรา ดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ